하면서도 역시 기술 수준이 떨어지니까 이게 굉장히 잘 안 들렸다고 합니다. 게다가 이것이 이제 내용이 굉장히 좀 장황해요. 그리고 명시적으로 한복이라는 말은 없고 굉장히 좀 그 어투 자체가 생소하고 낯선 좀 문어체 또 예스러운 그런 말로 되어 있어서 일본인들도 정확하게 내용을 캐치하기가 좀 어려웠다고 합니다. 당시 라디오를 가진 조선인은 많지 않았고 떨리는 천황의 목소리는 띄엄띄엄한 데다 잡음도 심했습니다. 한자어가 섞여있는 문어체식 일본어는 웬만한 지식인이 듣기에도 난해하기만 했고요. 항복이나 패배라는 단어 없는 일왕의 항복선언을 제대로 알아들을 수 있는 사람은 많지 않았습니다. 그러니까 이제 일본인들은 그래도 라디오들을 많이 갖고 있었지만 한국인들은 라디오를 갖고 있는 경우가 정말 최고 엘리트들을 제외한다면 그 수가 거의 없었습니다. 그렇기 때문에 8월 15일은 사실 한국인들에게는 이 해방의 소식이 제대로 알려지지 않은 그런 상황이었다고 할 수 있습니다. 그러면 그날 당시에는 사회적인 반응도 있을 수가 없었겠네요. 그렇죠. 8월 15일 날은 사실 식민지 조선 내에서 특별한 반응이 없었다라고 해도 과언이 아닙니다. 그러니까 이제 그 다음 날 분위기가 달라지는 거죠. 뭔가 일본 천황이 굉장히 심각한 어떤 발표를 했고 이것이 사실 이 전쟁에서 일본이 항복을 한 것이다 라는 이제 소문들이 퍼지는 거예요. 근데 이제 이런 소문만 가지고는 사람들이 움직이지 않겠죠. 근데 이제 어떤 가시적인 움직임이 보이는 겁니다. 즉 감옥에 갇혀 있었던 민족운동하다가 잡혀 들어갔던 한국인들이 풀려나기 시작하는 거예요. 이게 일단 세상이 바뀌었구나. 또 정말로 일본이 망했구나. 라고 하는 것을 사람들한테 아주 단적으로 가시적으로 보여주는 것이었고 그러면서 사람들이 거리로 쏟아져 나갔고 그러면서 그 감옥에서 풀려나온 사람들과 함께 만세를 부르기 시작한 겁니다. 결국 입소문으로 일본의 패망을 우리의 광복을 접한 박완서 작가와 저희 할아버지를 비롯한 수많은 조선인들은 먹을 가라 급하게 일장기를 태극기로 변조해 거리로 뛰쳐나왔습니다. 식민치하에서 제대로 된 태극기를 품어본 지 오래였기에 급조한 태극기의 사괴, 건곤감리는 제각각이었지만 벅찬 마음은 한 가지였습니다. 태어나 보니 일제강점기. 1922년에 태어난 할아버지는 24살이었고 1931년에 태어난 박완서 작가는 15살의 일이었습니다. 이들에게 일제강점기는 어떤 시간이었을까요? 박완서 작가의 장녀 호은숙 작가입니다. 엄마의 말뚝의 첫 분, 그걸 제가 되게 좋아해요. 나는 미지의 고향으로 어쩔 수 없이 끌려가고 있는 중이었다. 끌려가고 있다는 생각 때문에 가파른 고개를 오르면서 추락하고 있는 것 같은 아찔한 공포감과 속도감을 맛보고 있었다. 마침내 우리는 고개의 정상에 섰다. 봐라, 송두다, 대처다. 엄마는 마치 자기가 그 대처의 주인이라도 되는 것처럼 자랑스럽게 말했다. 제가 이 부분을 좋아하는 게 이제 할머니와 엄마의 손에 끌려가고 있으면서도 7살 어린애가 가파른 고개를 오르면서 추락하고 있다는 그런 공포감, 아찔한 공포감과 속도감을 맛보고 있었다. 끌려가고 있지만 자기는 그걸 그야말로 수동적인 끌려감이 아니라는 거죠. 할아버지가 겪은 일제강점기는 어떤 시간이었을까? 10년 넘게 띄엄띄엄 녹음된 할아버지의 생전 육성을 여러 번 들어봤지만 이따금 울컥하긴 했어도 이렇다 저렇다 감정을 드러내는 말씀은 없었습니다. 배고프고 존중받지 못한 결핍의 시간들이었지만 그 세월 속에서 할아버지는 좌절하지 않았고 시대와 사람에 대한 미움과 원망을 키우지 않았습니다. 아버지랑 어머니가 참 훌륭하신 분이에요. 그래도 어머니 때문에 근데 자꾸 엄마가 훌륭하는 생각을 광복 80년을 돌이켜보면은 처음에는 뭐 친일과 독립운동에서 뭔가 조금 이렇게 정의롭지 못한 그런 어떤 과정들을 좀 밟아온 면이
시기가 뒤로 갈수록 더 어떻게 보면 엄혹해지거든요. 그런데 이제 1945년에 우리가 이제 광복을 맞이했어요. 그러니까 이제 세상이 좋아질 줄 알았는데 사실은 이제 45년 이후에도 또 뭐 좌우로 갈라져서 갈등과 대립을 겪고 그러면서 결국 나라는 분단되고 분단에서 끝나는 것이 아니라 곧바로 전쟁을 치르면서 더 큰 비극으로 이것이 이어지는 거죠. 그리고 뭐 전쟁이 끝나고 나서도 한동안은 빈곤한 그런 어떤 삶을 면하지 못했기 때문에 이러한 삶을 온몸으로 살았던 분들이 1910년대, 30년대 생들이 아닐까 싶고요. 할아버지와 그 또래 세대들은 태어나보니 일제강점기였고 광복의 기쁨을 채 누리기도 전에 전쟁을 겪었습니다. 중장년이 되기까지 배불리 먹어보지 못했고 모든 걸 맨손으로 일궈내야 했던 우리 역사의 마지들. 그분들이 우리의 부모이자 조부모였습니다. 그러고도 속 시원하게 앓는 소리 한 번 낼 수 없었던 게 우리 시대의 어른들이었습니다. 한 번 말해 버리면 시원한데 그렇지 않고 막 아직도 할 얘기가 많은 것처럼 엉어리가 남아있는 게 그지. 같은 시기를 몇 번이고 소설로 풀어내도 마음에 응어리가 남아있다던 박완서 작가. 할아버지의 마음속에도 그런 응어리가 있었을까요? 1922년생 최병로. 저희 외할아버지는 99을 일기로 2020년 5월 그토록 사랑하던 아내 저희 외할머니의 옆에 누우셨습니다. 돌아가시기 6개월 전 가족 모임에서 할아버지는 지난 삶을 돌이키며 이렇게 말씀하셨습니다. 내가 불안했다고 생각하냐? 그 시절의 어르신들을 가장 가까이서 지켜봤던 자녀들은 어떻게 기억하고 있을까요? 호은숙 작가님이 기억하는 박완서 작가님은 어떤 엄마였나요? 저는 이제 어릴 때부터 저희 어머니 아름답다고 생각했어요. 어린 마음에도 아름답다고 생각했고 저희 어머니가 정말로 제가 상당히 놀라운 게 딸한테조차도 다른 사람의 비밀을 얘기하지 않았어요. 절대로. 그래서 진짜 저거한 사람들은 다 존경했죠. 외삼촌 그리고 엄마가 기억하는 외할아버지는 어떤 아버지였어요? 아버지 과거부터 현대까지 사시면서 얼마나 고생이 많았을까라는 생각이 들어요. 그 외정 때부터 뭔가 시련과 역경을 겪어낸 거잖아. 이후까지. 차가운 면이 있어야 되는 시대의 삶이었고 뭔가 자식들을 다 거느리고 살려면 자기 직업조차도 바꿔야 되겠다. 칼 같은 그런 것들이 있었지만 개인적으로 다들 어떻게 좀 잘 살게 해주려고 노력했던 흔적이 보이고 감사한 아버지. 정말 열악한 곳에서 태어나셔서 뭐 사회적으로는 성공했다고 할 수는 없지만 그 유년 시절에 비하면 엄청난 성공을 하셨고 그러기 위해서는 계속 노력을 하신 거잖아. 가족을 위해서 그만큼 희생을 하신 거지. 80대 초반까지도 야근을 하시면서 그렇게까지 열심히 사셨던 평생 굉장히 나한테는 감사하고 분명히 또 한편으로는 굉장히 긍정적인 마인드를 갖고 있어. 잘 될 거야. 그렇게 사셨던 거야. 그러니까 원론적으로 내가 느낀 아버지는 초인적으로 자기 가족을 사랑하셨던 자기 인생에 없어 자기 가문을 위해서 사셨습니다. 당신들이 계셨기에 저희가 이곳에 있습니다. 광복 80주년 일제강점기를 치열하게 살아온 이제는 별이 된 모든 분들에게 이 이야기를 바칩니다. 지금까지 연출과 내레이션의 장소민 PD, 구성의 김연아 작가였습니다.
대한민국 대표 시사 교양 채널 KBS 1라디오가 청취자 여러분에게 더 가까이 다가갑니다. 믿을 수 있는 정보, 깊이 있는 해설을 전달하는 KBS 1라디오. 주요 현안에 대한 객관적인 정보를 제공하고 공정하고 심층적인 분석과 전망을 제시하겠습니다. 광고 80년, 대한민국의 미래 비전을 제시하는 KBS 1라디오. 광복 80주년을 맞아 위대한 역사적 여정을 되돌아보고 대한민국의 미래 전략을 모색하겠습니다. 재난방송 주간 방송사, 국민의 안전을 지키는 KBS 1라디오. 자연재해, 사회적 재난 발생 시 신속하고 정확한 정보를 제공해 안전한 섭외를 위한 공적 책임을 다하겠습니다. 한국인의 중심 채널 KBS 1라디오. 더 나은 내일을 위해 청취자 여러분과 함께하겠습니다. KBS 58분 날씨. 광복절인 오늘은 폭염과 소나기를 주의하셔야겠습니다. 남부지방에 이어 서울 등 중부지방에도 다시 폭염주의보가 내려졌습니다. 현재 전국 대부분 지역에 폭염특보가 발효 중이고요. 특히 폭염경보가 내려져 있는 대구와 광주, 부산과 울산을 비롯한 남부 많은 지역은 오늘 낮 기온이 35도 안팎까지 오르겠습니다. 예상 낮 최고 기온은 대구가 35도, 광주와 부산, 전주 34도, 강릉, 제주 33도, 서울과 대전, 철원 32도 등이 되겠고요. 강한 볕과 높은 습도 때문에 체감 온도가 33도에서 35도를 웃도는 지역이 많아 온열 질환에 걸리지 않도록 주의하셔야겠습니다. 한편 크게 오르는 낮 기온의 대기가 불안정해지면서 오늘 전국 곳곳에 소나기가 내릴 전망입니다. 지금 서울과 인천, 경기 남부와 충남 지역에 소나기가 내리고 있고요. 인천에는 강한 소나기가 쏟아지면서 호우주의보도 내려졌습니다. 밤까지 전국 많은 지역에 적게는 5mm에서 많게는 40mm 정도의 소나기가 오겠고 일부 지역은 벼락과 돌풍을 동반해 요란하게 쏟아지겠습니다. 현재 서울의 기온은 27.5도입니다. 송소진입니다. 정성을 다하는 국민의 방송 KBS가 정오를 알려드립니다. AM 711kHz, FM 97.3MHz, KBS 1라디오입니다. HLKA. KBS 1라디오 정오 조각 뉴스입니다. 제80주년 광복절 기념식에서 이재명 대통령은 남북의 신뢰 회복과 대화 재개를 강조하며 9.19 군사 합의를 단계적으로 복원해 나가겠다고 밝혔습니다. 자녀 입시 비리와 청와대 감찰 무마 등의 혐의로 징역 2년형을 받고 수감 중이던 조국 전 조국 혁신당 대표가 오늘 새벽 광복절 특사로 출소했습니다. 이재명 정부 출범 이후에 처음 실시한 KBS 여론조사에서 응답자의 3분의 2 가까이가 국정 운영에 긍정적 평가를 내렸습니다. 조국 전 대표 특별 사면 결정에는 적절하다, 적절치 않다 두 의견이 팽팽하게 맞섰습니다. 이상 이 시간 주요 뉴스입니다. 제80주년 광복절을 맞아 이재명 대통령은 정부가 독립투쟁의 역사를 제대로 기록하고 국민과 함께 기억하겠다고 강조했습니다. 한일 관계는 미래지향적으로 나아가야 한다고 했고 남북 신뢰 회복과 대화 재개를 강조하며 9.19 군사 합의를 단계적으로 복원하겠다고 밝혔습니다. 손서영 기자의 보도입니다. 이재명 대통령은 80주년 광복절을 기념하며 자랑스러운 한일 투쟁의 역사와 독립유공자 명예를 지키는 것이 우리 미래를 지키는 일이라고 말했습니다. 그러면서 정부는 독립투쟁의 역사를 제대로 기록하고 국민과 함께 기억하겠다고 강조했습니다. 이 대통령은 생존 애국지사분들께 각별한 예우를 다하고 독립유공자 유족의 보상 범위도 더 넓히겠다고 말했습니다. 한일 관계는 과거를 직시하되 미래지향적인 상생협력의 길을 모색하겠다고 했습니다. 일본은 이웃이자 경제 발전에 있어 중요한 동반자라며 신뢰를 기반으로 미래를 위해 협력해야 한다고 강조했습니다. 다만 과거사 문제로 고통받는 분들이 여전히 있다며 일본의 노력도 당부했습니다. 그러면서 일본 정부를 향해 과거의 아픈 역사를 직시하고 양국 신뢰가 훼손되지 않게 노력해줄 것으로 기대한다고 말했습니다. 북한과의 관계에서
중요하다며 대화 보건 의지를 밝혔습니다. 전단 살포와 대북 확성기 방송 중단 등 실질적 긴장 완화 조치를 일관되게 취해 나가고 9.19 군사 합의도 선제적 단계적으로 복원해 나가겠다고 했습니다. 또 남북은 원수가 아니라며 현재 북측의 체제를 존중하고 어떤 형태의 흡수 통일도 추구하지 않을 것이라고 강조했습니다. 이 대통령은 또 평화로운 한반도는 핵 없는 한반도라며 비핵화를 위해 국제사회와 협력을 통해 실마리를 찾아 나가겠다고 밝혔습니다. KBS 뉴스 손서영입니다. 이재명 대통령이 광복절인 오늘 서울 광화문 광장에서 열리는 국민 임명식에 참석해 국민대표 80인으로부터 임명장을 받습니다. 행사는 오늘 저녁 8시부터 광화문 광장에서 열리며 KBS를 통해 생중계됩니다. 징역 2년형을 받고 수감 중이던 조국 전 조국혁신당 대표가 오늘 새벽 광복절 특별 사면으로 석방됐습니다. 교도소를 나온 조 전 대표는 자신의 사면이 검찰 독재가 종식되는 상징적인 장면의 하나로 기억될 것이라며 정치 복귀를 선언했습니다. 강푸른 기자가 보도합니다. 조국 전 조국혁신당 대표가 오늘 새벽 0시 광복절 특별 사면으로 출소했습니다. 지난해 12월 자녀 입시 비리와 청와대 특별감찰 무마 등의 혐의로 징역 2년형을 받고 수감된 지 240여일 만입니다. 조 전 대표는 이재명 대통령에게 감사의 뜻을 밝히고 이재명 정부의 성공을 돕겠다며 정치 복귀를 선언했습니다. 그러면서 앞으로는 국민의힘 심판과 민주 진보 진영의 단결, 이 두 가지를 위해 힘을 쏟겠다고 했습니다. 조 전 대표는 다음 주부터 봉하마을과 평산마을 등을 방문하며 사면을 도운 인사들과 당원들에게 감사 인사를 할 것으로 보입니다. 이후 조기 전당대회에서 당대표직에 복귀한 다음 내년 6월 지방선거에 출마할 거라는 관측이 나옵니다. 서울시장이나 부산시장 또는 이재명 대통령의 지역구였던 인천 계양을 국회의원 보궐선거 출마 가능성 등이 제기됩니다. KBS 뉴스 강푸른입니다. KBS가 광복 80주년을 맞아 여론조사를 실시했습니다. 이재명 대통령 취임 후에 처음 실시한 KBS 여론조사에서 응답자 60% 이상이 국정 운영에 긍정평가를 했습니다. 조국 전 조국혁신당 대표의 광복절 특별 사면 결정엔 적절하다, 적절치 않다 두 의견이 팽팽했습니다. 이혜린 기자가 보도합니다. 취임 2달을 맞은 이재명 대통령의 국정 운영에 대한 평가를 물었습니다. 잘하고 있다 63, 잘 못하고 있다 27%였습니다. 긍정평가 이유로는 경제와 민생대책이라는 응답이 가장 많았고 국민, 언론과의 소통이 뒤를 이었습니다. 외교통상정책 4,